네, 밥 먹고 왔습니다. 6953 부계정 한번 키워보도록 하겠습니다. 배가 너무 부르네요. 빨리 부계정도 랭커를 올리도록 해볼 건데 잘 될라는지 모르겠습니다. 뭐가 걸릴지. 장인의 영롱 보석이 터질지. 뭐 나오냐? 마녀 원 도주망 밀정 마녀고요. 첫날 확성 없니? 없어? 형 담배 물었다. 지소 산다루도 문캣. 형 담배 물었다. 뭔 소린지 모르겠는데? 아씨, 미쳤다. 빨트릭 조술술사입니다. 이거 의사 야습이네. 7 빼고 나 특이라 특 한 명만 진특임. 군인 유 노선 결사 5가 일손 자경 6 나댐 2 정치 마녀가 마녀판 오케이. 이거 4 오케이. 아 얘가 진정치라 가지고 1 가면 1 마피아 같은데 8은 왜 직공도 없는 것 같지? 기분 탓이냐? 아니 해커 오케이. 1 마피아 같은데 6은 어서오세요. 제발 얘가 진판사이길. 제발 진판사이길. 근데 갑자기 판사임 위장 이러는 거 보니까 나 얘 시민 같은데? 하, 1 진판이면 이거 자수를 해봐라. 잠깐만. 얘가 도주잖아. 어머. 이러면 봐봐. 여기서 질 경우의수가 얘가 진자경이어서 5를 숙청할 거밖에 없어. 그럼 내가 뭘 하면 되냐면 5를 저주 걸면 돼. 6은 분명히 5를 쓸 수밖에 없거든. 근데 얘가 얘한테 쏴봤자 얘는 개구리 걸렸잖아. 못 쏴. 근데 얘 거기다가 얘 마피아네. 그러면 뭐 설마 나 쏘지 않는 이상 답이 없지. 이러면 이겼음. 3 마녀임 2 정치고 2 정치 첫날 2 저주 마핌 이투 이렇게 8픽이 마피아로 판명됐고요. 얘도 마피아로 판명됐고요. 이투 박으시면 됩니다. 역시 많이 화났어 애들이. 역시 여자막 클라스. 마핌 이투 마핌 이투 땅땅땅. 와 독정이네. 독정 개멋있네. 땅 굿. 멋있어. 반끼 먹으려면 실사. 오케이 스캠 해줘서 너무 고맙고요. 뭐야 아까 누가 야섭이랬지? 야 경라운에 먹어라. 경라운에 너무 간단하게 다시 7,000을 찍었습니다. 역시 마녀 아직도 좋다니까.
솔직히 스파이는 개 싹구대기인데 마녀는 좀 너무 저평가받. 조금 안 좋긴 안 좋은데 그렇다고 상향하자니 너무 오버밸런스야. 딱 좋아 지금. 이번에도 마팀 줄 거야. 역시 속보기자 줘야지. 그렇지. 결. 난 이 사람의 아이디가 보인다. 1픽 아이디. 어차피 사탐 있어도 재볼 거니까 나는 그냥 자손 받고 있겠습니다. 직맨이나 열심히 써야지. 자선석기 기르던 사취제 범날 배심석기입니다. 깝노 2가 1손 8 엔? 2야 1룻 돼봐라. 2야 1룻 몇엔. 이러면 67 다 가면 돼. 퍼보조 개꿀 79. 아무나 잡아도 이기는 개꽁승판. 아이고 이분 그래도 킬 내가지고 캐리 해주시네. 6부터 간다고? 오케이. 한글자 빌런님 캐리 감사요. 버스 잘 타고 갑니다. 학성 유언 결사. 아니네? 오, 아니구나. 이 사람도 6T 작용이야? 6T 작용. 빅데이터 저장 완료. 오, 오케이. 오, QP2 간다고? 나를 구하는 사람들이 많구만. 빠르게 백금을 찍고 내 큐피트를 놀리고 싶은데 될지. 기자 보석 역시 보석 개사기고요. 야습이면 쓰세요. 오. 롯 안 돌려. 어차피 1픽 볼 거야. 조금만 돌려주자. 78. 자선석기 기르던 봄날 배심석기 취재석기입니다. 맛석기 나와봐. 검진 2탕 사랑 손자녀 독심 검진 7이 팔로마 졸라 시민티 안 나죠? 이따위로 직통내연에. 자, 이 친구 아까 그 히읗 이윽 그 친구랑 메모장이 똑같은데? 삼님 너 자경 튀어 말해보셈. 삼님 자경 튀어 말해보셈. 엥? 다 튀어라고? 뭔데요? 튀어품? 오케이. 1 안 한다는데 1 보내주자. 안 한다는데 1 보내주자. 오더 1이요. 네, 1 역신고 갑니다. 또 갑니다. 오케이, 이님 1 과자 고량 1 팔아. 이들도 민증 깔아. 37 중엔 7 존나 가고 싶고 1 보조 고려 안감. 68 민증 까셈. 유피 메모장. 열정 독신 검진 의사? 아씨 능력 졸라 구라 같은데? 육아
네 능력 왜 이렇게 구라같냐? 이거 7 직맨 너무 사람 아니라서 이님 저 믿어주셈. 7부터 가. 이님 저 믿어주셈. 7부터 가. 아 오케이. 7. 아 이거 7 진경 같아 갑자기. 근데 아까 이거 스킨 보니까 아까 그 결 한글 결 아 잠깐만 나 배심인 거 숨기자 일단. 6T 자격 나온 애랑 이거 메모장 비슷한 거 같은데 4T라 그러고 3 유품 유언 아 이런 일단 씨발. 아 몰라 솔직히 네가 시민이어도 그따구로 개딴지 거는데 내가 어떻게 니를 시민 보냐. 시민 안 보나 6T 먹었어. 오 이제 5픽 6픽도 나쁘지는 않아. 오케이 굿. 6은 대놓고 반대하네 6. 와 이게 1위 시민이네. 귀여워. 너? 개 못하는 자존심만 센 클랜에 미쳐있는 그냥 까라면 깔 것이지. 특직이 원하는 어필하는 것도 실력이 뭔 개모자라 느낌? 어디서 잘하는 척임. 응. 그래봤자 내 밑. 응. 어우 진짜 뭐 한 판 걸로 한 판 이런 애가 있어. 근데 또 이거 추리해야 되네. 유품이라 이거 8 과학자인가 설마? 아니 뭐 3회사인 거 보면은 짐승인간판인 것 같긴 한데 과학자인지 한번 봐야겠다. 그래 어디 니 잘난 실력으로 한번 3칠 중에 추리해봐라. 아 근데 이거 확성이네. 그렇지 3가구 다반대 찬성. 오케이 확성임 확성임. 불문이고 뭐고 확성이야. 이힐하면 돼. 그러네 그러네. 야 이거 7이 찬성하면 끝나는데? 아니지 1, 2, 3 다 반대하면 얘가 찬성해도 그렇지. 1, 2, 3 다 반대하면 얘가 얘 혼자 찬성해봤자지. 아닌데 얘가 또 찬성이면 이거 7이 찬성이면 큰일 나는데? 큰일 났어 이거 힐베야. 와 힐베야 힐베. 와 나 1픽 같은 애가 진이인 거 진짜 오랜만에 본다. 저렇게 딴지 거는 새끼를 맨날 마피 미는데. 제발 힐. 오케이 뭐가 됐든 이기기만 하면 된다는 거. 야, 나도 학생이라고 생각한다. 내가 좀 나도 바보다. 어우 1픽 저거 진짜 내 유튜브에 올려야 되나 진짜. 어우 아이디나 보고 한다. 어디 얼마나 대단한 놈이길래. 까오가 그냥 정신을 지배했네.
내가 진짜 너를 과학자 보려 해서 안 갔겠냐? 저 너 같은 애가 진일 수도 있으니까 딴 애부터 추리한 거지. 근데 얘 직맨부터 사람 아니라 그랬잖아 내가 첫날. 싸우가 뇌를 지배했네. 개 못하면 너 같은 애 상대 안 한다 임마. 신? 어우 7400다리가 진짜 졸라 잘하는 척하네 진짜. 씨. 마술은 계속됩니다. 오 145마 확성기밀이다 이거지. 1하고 4하고 농업이잖아. 그러면 한 3트릭. 감정을 준비해볼까요? 셔트릭 걸었습니다. 회사 농업 일하길래 7테러 1 5손 4고정 2힐 할까 말까 3속기 8 1산호 노속보 기자? 잠깐만 뭐 5손 4라고? 아 3 너무 구라같네. 퍼이사 2감 6 존나 지니 유언인 이갈게요. 이님 그럼 6 유언 먹어봄. 교환 차원에서라도 가는 게 맞는 거임. 아 근데 6픽 부원 유언 검진 OT 거지의 타일 퍼이사 너무 진인데? 유품이라고? 6 과자거려 왜곡거려 난 3트릭 계속 유지한다. 아무리 봐도 30이 아니. 이렇게 말하고 내가 기사 낼 거를 생각을 해서 요렇게 감정을 준비해볼까요? 6픽 저거 쓴거 요원 쓴 거 보면은 테만 아니니까 테만 아니겠지. 내가 3트릭 걸 거라고 생각을 하고 애들이 날 쐈을 경우를 생각을 해보자. 얘가 과학자여도 그럼 이길 가능성이 생겨. 어메 와 6픽 어뷰냐? 6님 어뷰임? 유가 어뷰야? 유가 말 좀 해봐. 6 유언이 의사라는데 내가 왜 와... 와 진짜 노답이네. 일단 여기서 한번 녹화 끊고 갈게요.